హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో 10వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. విభూతి యోగము అంటే విభూతులు, భగవద్ విభూతి యోగము అనే అధ్యాయానికి పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. హరే కృష్ణ మాత ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. పరీక్ష కదా రాలేకపోయాను. పర్వాలేదు ప్రభుజీ. ఓకే, సో నిన్న రాజవిద్య రాజగుహ్య యోగం చూసాము. ఈరోజు విభూతి యోగం. విభూతులు అంటే ఏమిటి? మహత్యాలు, వైభవాలు, గ్లోరీస్ అని ఇంగ్లీష్లో అంటాము. సో విభూతి అంటే ఈ రకంగా మనం వివరించుకోవచ్చు. ఏది విభూతులు అంటే? మహత్యము, భగవంతుడి యొక్క వైభవము. సో ఏమిటి ఈ అధ్యాయంలో భగవంతుడు చెప్పేది చూద్దాం. మరి 9th చాప్టర్లో రాజవిద్య రాజగుహ్య యోగం. గుహ్యం అని ఎందుకు అంటున్నాము? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. గుహ్య అన్నమాట ఎందుకు? అన్నిటికంటే మరి నిన్న మనందరం కూడా చదివి ఆ అధ్యాయంలో ఉన్న విషయాలు తెలుసుకున్నాము. అయినప్పటికీ కూడా ఇలా చదివి అందరూ తెలుసుకుంటున్నారు కదా, ఇందులో అంత గుహ్యం ఏముంది అని సందేహం రావచ్చు. సో అటువంటి ప్రశ్నకు ఏమిటి సమాధానం? ఎందుకు దానిని అతి గుహ్యం అని అన్నారు? అది ఏమిటో చూద్దాం. గుహ్యం అంటే రహస్యం. అమలా మాతాజీ కరెక్టే. అది మనం అడిగేది ప్రశ్న ఏమిటి అంటే ఎందుకు అది అతి రహస్యమైన జ్ఞానం అని దేనికన్నారు ఆ విషయం అని. గుహ్యము అంటే రహస్యం, అది కరెక్టే. అయితే మన క్వశ్చన్ ఏమిటి అంటే ఇది అతి రహస్యమైన జ్ఞానం అని ఎందుకు పిలువబడింది? కారణం ఏమిటి? అది ప్రశ్న. సో ఇది విభూతి యోగము. విభూతులు అంటే మహత్యాలు, భగవత్ మహిమలు ఏమిటి అన్నది చూద్దాం. భగవాను వాచతో ప్రారంభం. నిన్న మరి ఎవరైతే మనస్సును చివరికి చెప్పారు కదా, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్య సంశయ ప్రతిజాని ప్రియోసిమే అన్నది 18th చాప్టర్లో. ఈ చాప్టర్లో కూడా ఆల్మోస్ట్ సేమ్ శ్లోక ఉంది అని చెప్పుకున్నాము. ఓన్లీ
లాస్ట్ 2 లైన్స్ కొద్దిగా డిఫరెంట్గా ఉంటాయి అని. మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. సో మన్మనాభవ, మన్మన మనస్సును నా మీద ఉంచు, భవ మద్భక్త నా భక్తుడు అవ్వు, మధ్యాజి నన్ను ఆరాధించు, మాం నమస్కురు అంటే ప్రార్థనా భావంతో ఉండు, అంటే శరణాగత తత్వంతో ఉండు. మామే వైశ్యసి నన్నే పొందుతావు, యుక్త్వైవం నువ్వు గనక ఈ సాధనలో యుక్తుడివై ఉంటే. ఆత్మానం మత్పరాయణ, ఆత్మ అంటే ఇక్కడ మనస్సు బుద్ధిని నా మీద నాకు సమర్పించినట్లయితే అని చెప్పారు. సో నన్ను నిస్సందేహంగా ఈ రకంగా నువ్వు ఉన్నావు అంటే నిస్సందేహంగా పొందుతావు, మామే వైశ్యసి నన్నే పొందుతావు అని చెప్పారు. సో మనస్సులో ఏది ఉంటే మనకి అది ఎప్పుడు కూడా మైండ్లోనే ఉన్నదే మనకి, మనం దాని పట్లే వెళ్తూ ఉంటాం. మన ఆలోచనలు మనస్సు దేని మీద ఉంటే అది ఏ విషయమైన బాహ్య కోరికలు వ్యామోహాల దగ్గర నుంచి మొదలుకొని మరి ఏ విషయాన్ని మనం ఆలోచిస్తూ ఉంటే అటువైపే మనసు లాగుతూ ఉంటుంది. కాబట్టి ఆ ప్రిన్సిపల్ని ఆధారం చేసుకుని భగవంతుడి వైపు మనస్సును తిప్పగలిగితే భగవంతుడి వైపు వెళ్ళగలుగుతాం. దానికి ఏమిటి అంటే మన్మన మనస్సులో నన్నే ఉంచుకో, భవ మద్భక్తో భక్తితో, భక్తి అవతల వస్తువుల మీద విషయ వ్యామోహాల మీద కాకుండా మరి భగవంతుడి మీద తిప్పు. ఆ భక్తి అంటే ఏమిటి మరి ప్రేమ, గౌరవం, ఆసక్తి, అవన్నీ రాగం, అవన్నీ భగవంతుడి మీద తిప్పు ఆ భక్తిని. మన్మనాభవం. అలాగే మధ్యాజి ఆరాధించు, మాం నమస్కురు అంటే నమస్కారం అంటే ఎప్పుడు నమస్కారం పెడుతూ కూర్చోమనే కాదు, ఆ భావం ప్రార్థనా భావంతో ఉండు, అంటే శరణాగత తత్వంతో ఉండు, ఆ రెస్పెక్ట్ భక్తితో. ఆ తర్వాత మరి మామే వైశ్యసి యుక్త్వైవం నువ్వు గనక ఇటువంటి సాధనలో యుక్తుడివై ఉంటే నన్నే పొందుతావు. ఆత్మను మత్పరాయణ నాకు మనసును బుద్ధిని సమర్పించినట్లయితే. సో అది చెప్పిన తర్వాత ఇప్పుడు 10th చాప్టర్లో భగవంతుడు ఏమంటున్నారంటే భూయ ఏవ మహాబాహో అంటే తిరిగి మళ్ళీ మహాబాహువులు ఉన్న అర్జున శృణుమే మళ్ళీ ఒకసారి విను, పరమం వచ ఈ దివ్యమైన మాటలు వచనాలు, యత్తేహం ఏదైతే నేను నాకు నువ్వు ప్రియమాణాయ ప్రియమైన వాడివి కాబట్టి వక్ష్యామి చెప్తాను, హితకామ్యయ నీకు హితం కూర్చేటటువంటి నీ మంచి కోసం చెప్పేటటువంటి మాటలను వినుము అని చెప్తున్నారు. సో మళ్ళీ ఇంకొకసారి చెప్తాను, ఈ దివ్యమైన నా మాటలను విను, నా ప్రియమిత్రుడు అవడం వల్ల నీకు నీకు ఉపయోగపడే హితమైన జ్ఞానాన్ని ఇప్పుడు నీకు చెప్తాను. నమే విదుసురగణ ప్రభవం నా మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. నా సురగణాలు దేవతలందరూ కూడా నన్ను తెలుసుకోలేరు, నా ప్రభావాన్ని మహర్షులు కూడా అర్థం చేసుకోలేరు. ఎందుకు అంటే అహం ఆదిర్హి దేవానాం నేను ఆది దేవుడను, మహర్షీనాంచ సర్వశ మహర్షులు వీళ్ళందరికంటే కూడా ముందున్నవాడిని కాబట్టి మొట్టమొదటి మరి భగవంతుడే అందరినీ కూడా సృష్టించారు కాబట్టి వీళ్ళకి కూడా కంప్లీట్గా నా గురించి మహర్షులకి ఏమిటి దేవతలకి ఏమిటి ఎవరికి కూడా పూర్తిగా నా ప్రభావం వైభవం తెలియదు అని చెప్తున్నారు. సో ఇక్కడ మరి దేవతలకు తెలియదు అన్న మాటకు ఉదాహరణగా బ్రహ్మదేవుని చూపిస్తున్నారు. ఎందుకు బ్రహ్మదేవుడు కూడా మరి భగవంతుడు భూమి మీదకి అవతరించినప్పుడు ఏమనుకున్నాడు, నిజంగా ఈయన దేవుడా కాదా అని చెప్పి గోపాలుని గోపికల్ని గోవుల్ని ఎత్తుకుపోవడం చేశాడు. అప్పుడు భగవంతుడికి తెలుసు ఇది ఎందుకు బ్రహ్మదేవుడు ఇలా చేశారు అన్నది. అయితే ఆయనే ఈ గోవులు గోపబాల రూపాలన్నీ కూడా దాల్చి వాళ్ళ తల్లిదండ్రులు ఆందోళన పడకుండా చేయడం జరిగింది. అయితే బ్రహ్మదేవుడు వెంటనే ఈ విషయాన్ని గ్రహించి మళ్ళీ పశ్చాత్తాపంతో తీసుకురావడం జరుగుతుంది. కానీ బ్రహ్మదేవుడు ఆయుష్ చాలా పెద్దది కాబట్టి ఆయన ఒక క్షణంలో తెచ్చినా మనకి 1000వ వంతు క్షణంలో తెచ్చినా కూడా మనకి ఇక్కడ భూప్రపంచ కాలంలో 1 year అయిపోయింది. మనం చూసాం కదా ఆయన కల్పము అనేది 1000 యుగ చక్రాలు అయితే ఆయనకు ఒక రోజు అని. మరి అలాంటిది మరి ఆయన యొక్క ఆయుష్ అంత
ఆయన క్షణం అనేది కూడా అంత పెద్దది కాబట్టి మరి మనకి ఆయన క్షణంలో 1000 వంతులు తీసుకొచ్చినా కూడా అది సంవత్సరం పాటు టైం పట్టింది. సో ఈ సంవత్సరం టైం కూడా భగవంతుడే ఈ అందరి రూపాలని దాల్చడం జరిగింది. సో బ్రహ్మదేవుడు వచ్చి క్షమాపణ చెప్పి ఆ గోవుల్ని గోపాలుని అప్పజెప్పడాన్ని ఇక్కడ చూస్తున్నాము. తర్వాత ఇక్కడ తర్వాత మరి అది ఇక్కడ చూపిస్తున్నారు అందరినీ అప్పజెప్పి ఆయన క్షమాపణ. అలాగే మరి యోమామ జమనాదిం చాయు వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. సో ఎవరైతే నన్ను మాం అజం అంటే పుట్టుక లేని వాడినని, అనాదిం ఆది లేని వాడినని, అనాది అంటే ఆది లేనివాడు అని, ఆది అంటే బిగినింగ్, అనాది అంటే నో బిగినింగ్. సో ఆ అజుడను పుట్టుక లేని వాడినని, బిగినింగ్ లేని వాడిని అంటే అసలు పుట్టుకే లేని వాళ్ళకి ఎప్పుడు పుట్టారు ఎప్పుడు స్టార్ట్ అయ్యారని ఎలా చెప్పగలం? అందుకని అనాదిని అని కూడా కూడా వేత్తి తెలుసుకుని లోకమహేశ్వరం సర్వలోకానికి ఈయన మహేశ్వరుడు ప్రభు అని తెలుసుకున్న వాళ్ళు అసమ్మూఢ సమర్థ్యేషు ఇక మూఢత్వానికి గురికారు. అలాగే సర్వపాపై ప్రముచ్యతే అన్ని పాపాల నుంచి విడుదల అవుతారు. కాబట్టి ఎవరైతే నేను అజుడను పుట్టుకులేని వాడిని అనాదిని అని సర్వలోకానికి కూడా మహేశ్వరుణ్ణి అని అర్థం చేసుకున్న వాళ్ళు మోహానికి గురికారు, సమస్త పాపాల నుంచి విముక్తి చేయబడతారు అని కూడా ఇక్కడ మళ్ళీ వివరించారు. 4 and 5 శ్లోకాస్. బుద్ధిర్జ్ఞానమసమ్మోహ క్షమా సత్యం దమః శమః సుఖం దుఃఖం భవో భావో భయం చ భయమేవ చ అహింసా సమతా తుష్టి తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విధాః. బుద్ధి జ్ఞానం అసమ్మోహం అంటే అసమోహం అంటే మోహత్వం లేనిది అని, అంటే సంశయం లేనిది, సందేహం లేనిది అంటే విశ్వాసం అనుకోవచ్చు. క్షమ అంటే పరిక్షమాగుణం, సత్యం, దమం అంటే ఇంద్రియ నిగ్రహం, క్షమం అంటే మనో నిగ్రహం, ఇవన్నీ ప్లస్ సుఖం దుఃఖం భవోభావం సుఖ దుఃఖాలు, భవోభావం అంటే పుట్టుక, అభావం అంటే మరణం అని, భయం చ మరియు అభయం అంటే భయం లేకుండా ఉండడం, ఇవన్నీ కూడా ఇంకా అహింస సమత అంటే మరి అందరితో కూడా సమభావంతో ఉండడం, తుష్టి అంటే తృప్తి, అన్ని టైమ్స్లో అన్ని విషయాలలో తృప్తి, దాన్ని తుష్టి అంటారు. తపస్సు, దానం, యశస్సు, కీర్తి, అయశ అపకీర్తి, భవంతి భావ ఈ భవంతి కలుగుతున్నాయి ఈ భావాలు ఈ గుణాలు భూతానాం జీవులందరికీ మత్త ఏవా నా నుండియే పృథక్ ఈ వేరువేరు పృథగ్విధ ఈ రకరకాల గుణాలన్నీ కూడా మన జీవులందరికీ ఎక్కడి నుంచి కలుగుతున్నాయి అంటే నా నుండే వస్తున్నాయి. ఏ గుణాలు? ఇప్పుడు చెప్పిన ఈ గుణాలన్నీ బుద్ధి, జ్ఞానం, సంశయం, భ్రాంతి లేకుండా ఉండడం అంటే సందేహము లేదా భ్రాంతి లేకుండా సందేహం లేకుండా ఉండడం, అలాగే క్షమాగుణం, సత్యం, ఇంద్రియ నిగ్రహం, మనోనిగ్రహం, సుఖ దుఃఖాలు, జన్మ మృత్యు, భయం లేకుండా ఉండడం, అహింస, సమత్వం, సంతృప్తి, తపస్సు, దానము, యశస్సు, అపకీర్తి కూడా అన్ని కూడా జీవుల యొక్క ఈ గుణాలన్నీ కూడా నా చేతే సృష్టించబడ్డాయి అని చెప్తున్నారు. సో బుద్ధి అంటే మనం సరి అయిన పద్ధతిలో విషయాలను అర్థం చేసుకునే శక్తే బుద్ధి అంటారు. ఏది భౌతికము ఏది ఆధ్యాత్మికం అనే అండర్స్టాండింగే జ్ఞానము. అలాగే మన విశ్వవిద్యాలయాల్లో మనం చదువుకునే చదువుతో లభ్యమైన జ్ఞానం భౌతిక జ్ఞానానికి సంబంధించిన జ్ఞానం. నిజమైన జ్ఞానం అది కాదు. ఆధ్యాత్మిక భౌతికాల నడుమ భేదాన్ని తెలుసుకోవడమే నిజమైనటువంటి
జ్ఞానం. ఈ రోజుల్లో మరి ఈ ఆధునిక విద్యా విధానాల్లో ఆధ్యాత్మిక జ్ఞానం గురించి మనం ఎక్కడా కూడా చదవడం లేదు. అందరూ కూడా ఈ భౌతిక మూలకాలు, దేహ అవసరాలు వీటి పట్లే శ్రద్ధ వహిస్తున్నారు కాబట్టి ఆ విద్యాలయ జ్ఞానం మనకి మన జీవితం సాగడానికి ఉపయోగపడుతుంది నిజమే, కానీ ఆధ్యాత్మికంగా మనకు ఆ జ్ఞానం ఎక్కడా కూడా పడడం లేదు కాబట్టి ఒక రకంగా మనకు అది అసంపూర్ణమైన జ్ఞానమే అని అంటున్నారు. అలాగే మరి అసమ్మోహం అంటే సంశయం, ఇవన్నీ కూడా నమ్మకం లేకుండా సందేహంతో ఉండే స్థితి. ఎప్పుడైతే మనం ఈ సందేహాల్ని వదిలి ఈ దివ్యతత్వాన్ని అర్థం చేసుకోగలుగుతామో, ఈ భ్రాంతి అనే దాన్ని వదిలి మనం భ్రాంతి లేని స్థితికి వెళ్తాం, అసమ్మోహము అనే స్థితికి వెళ్తాం. అలా ఒక్కొక్క దాన్ని ఓర్పుని, క్షమాగుణం, ఇలా ఈ గుణాలన్నీ కూడా మనకి ఇక్కడ భాష్యంలో వర్ణించారు. సో శ్లోకంలో ఏం చెప్పారంటే ఈ గుణాలన్నీ కూడా ఫైనల్గా నా యొక్క నేనే సృష్టించాను అని భగవంతుడు చెప్తారు. సో సమస్తము భగవంతుడి యొక్క సృష్టియే అన్నది మనం ఇంతకుముందు నిన్నటి శ్లోకంలో కూడా చూసాం, నిన్నటి అధ్యాయంలో కూడా. దానిని మళ్ళీ ఇక్కడ ఇంకొంచెం క్లారిటీతో చెప్తున్నారు. సో కొన్ని ఆన్సర్స్ వచ్చాయి, చూద్దాము. ఇందాకటి ప్రశ్నకు అతి రహస్యం రహస్య జ్ఞానం అని ఎందుకు అంటున్నారు? గుహ్య రహస్యం మీన్స్ ఎసెన్షియల్ టీచింగ్ ఆఫ్ గీత, సరెండరింగ్ ఆల్ ధర్మాస్ and taking the exclusive refuge in Krishna. గుహ్య రహస్యం యొక్క మీనింగ్ ఓకే, కరెక్టే, అశరణాగత తత్వం. అయితే ఎందుకు దీనిని రహస్యం అన్నారు, అది మన ప్రశ్న. ఓకే, ఇప్పుడు మీరు చెప్పారు, మనం చెప్పుకున్నాము, నిన్న అందరం విన్నాము, ఇంకా మనలాగా క్లాసెస్ చెప్పుకునే వాళ్ళందరూ చెప్పుకుంటున్నారు, వింటున్నారు. మరి ఇందులో ఇంకా రహస్యం ఏముంది, అత్యంత రహస్యం అంటున్నారు, ఎందుకు, అది మన ప్రశ్న. సో భీమేశ్వరరావు ప్రభుజీ, మూడులు అదములకు ఈ యోగం భగవద్గీత తెలుపబడదు, అందుకే గీతను అది అతి రహస్యం. ఓకే, కరెక్టే, వాళ్ళు అసలు క్లాస్కి రాకపోవచ్చు, వినకపోవచ్చు, వచ్చిన ఇంట్రెస్ట్ ఉండకపోవచ్చేమో. కానీ ఇప్పుడు మనందరికీ విన్న వాళ్ళందరం వింటున్నాం ఈ జ్ఞానాన్ని. మరి సో మనందరం విన్నంత మాత్రాన మరి అందరం వింటున్నాం, చాలా మంది వింటున్నాం, ఇంకా అతి రహస్యం ఏముంది? రోజు మరి మనకి ఒక తెలుగులోనే బోల్డ్ అనే బ్యాచెస్ ఉన్నాయి, మరి అన్ని లాంగ్వేజెస్లో బోల్డ్. అలా మరి చూస్తే దేశం మొత్తం మీద గీతా ప్రచారం చెప్పేవాళ్ళు, వినేవాళ్ళు ఉన్నారు, చదివేవాళ్ళు ఉన్నారు. మరి ఇంకా అతి రహస్యం ఏమిటి? మరి ఇంగ్లీష్లోకి అనువదిస్తే పాశ్చాత్య దేశాల వాళ్ళు చదువుతున్నారు, ఎందుకు అతి రహస్యం అని అంటున్నాము? అది మంజుల మాతాజీ ఏమో అది భగవంతుని చేరే మార్గం అని, భగవంతుడిలోనే ఉన్నాయి అన్నిట్లోనూ భగవంతుడు ఉంటాడు, శుద్ధ భక్తి ఎలా చేయాలనే రహస్యాన్ని భగవంతుడు చెప్తారు. ఎవరైనా రాగద్వేషాలు వదిలేసి భగవద్భక్తి ఎవరైతే అలవర్చుకుంటారో వాళ్ళు నా లోకానికి చేరుకుంటారు, వాళ్ళు మళ్ళీ భౌతిక లోకానికి తిరిగి రారని భగవంతుడు చెప్తారు. కరెక్టే, అది కూడా. కానీ క్వశ్చన్ అది కాదు. అందరూ శుద్ధ భక్తి ఏమిటి, శరణాగత తత్వం ఏమిటో చాలా కరెక్ట్గా రాశారు, వెరీ గుడ్, అందరికీ ధన్యవాదాలు. కాకపోతే మన ప్రశ్న ఏమిటి అంటే, ఇదంతా కూడా మరి రహస్య జ్ఞానం, అతి రహస్య జ్ఞానం అని నిన్న అన్నారు, నిన్న చాప్టర్ని అసలు ఎందుకు అన్నారు? మరి మనం అందరం చదువుతున్నాం, ఏదో విషయం చెప్పుకున్నాం, చర్చించుకున్నాం, మరి ఇందులో ఇంకా రహస్యం ఏముంది? అందరం చర్చించుకుంటున్నాము, మనం అందరం కొద్ది మందిమే మనకు తెలుసు అనుకోవడానికి లేదు, ఇలా మనందరికీ కూడా తెలిస్తే మరి ఇంకా అందులో అతి రహస్యం ఏముంది? సో ఆన్సర్ ఏమిటి అంటే, ఆ ప్రశ్నకు అతి రహస్యమైన జ్ఞానం అని ఎందుకన్నాము? అది మనకి థియరిటికల్గా మాత్రమే తెలుసుకున్నాం, ఎక్స్పీరియన్స్తో ఆ స్టేజ్కి వెళ్ళి నిజంగా భగవంతుని అర్థం చేసుకున్న వాళ్ళు చాలా తక్కువ. కాబట్టి అది అతి రహస్యం, అంటే ప్రాక్టికల్గా తెలుసుకున్న వాళ్ళు బహు తక్కువ. కాబట్టే
అది అతి రహస్యం. ఎంతో తక్కువ మందికి తెలిసినటువంటి జ్ఞానం కాబట్టి అనుభవపూర్వకంగా అది అతి రహస్యమైన జ్ఞానం అయింది. అది ఆన్సర్ అన్నమాట. ఓకే, వెరీ గుడ్. హరే కృష్ణ, ధన్యవాదాలు. ఇప్పుడు 6వ శ్లోకం. సో ఇంతకుముందు ఈ ఫీలింగ్స్ అన్నీ కూడా నా నుండే వచ్చాయి అని చెప్పారు. ఈ 5-6 శ్లోకాలు రకరకాల ఈ గుణాలు: బుద్ధి, జ్ఞానం, అసమోహం, క్షమ, సత్యం, దమ, శమ, సుఖం, దుఃఖం, మరి పుట్టడం, మరణం, భావం, పుట్టడం, మరణం, భయం, అభయం, అహింస, సమత్వం, తుష్టి, తృప్తి, తపస్సు, దానం, యశస్సు, కీర్తి, అపకీర్తులు 2. ఈ భవంతి భావాలన్నీ కూడా కలుగుతున్నాయి. ఈ భావాలు జీవులకు నా వల్లే ఈ రకరకాల ఫీలింగ్స్ అన్నీ అని చెప్తున్నారు. సో మనం అర్థం చేసుకోవాల్సింది ఏమిటంటే ఇవన్నీ కూడా భగవంతుడి యొక్క భగవంతుడి నుంచే వస్తున్నాయి అని చెప్తున్నారు. తర్వాత మహర్షులు మహర్షయా సప్తపూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోకైమా ప్రజ. మహర్షులు, సప్త ఋషులు ఉన్నారు కదా, వాళ్ళకు పూర్వం చత్వారో 4. ఎవరు చత్వారులు అంటే 4 బ్రహ్మకుమారులు. ఎవరు? సనక, సనందన, సనాతన, సనత్ కుమారులు. వాళ్ళు ఎప్పుడు కూడా మరి చిన్నపిల్లల్లానే ఉంటారు. వాళ్ళు మహాజ్ఞానులు. ఆ బ్రహ్మకుమారులు 4. మనవస్తథ, మనువు, వీళ్ళంతా కూడా అలాగే మద్భావ మానసా జాత, నా యొక్క నా నుండే ఉద్భవించారు అని చెప్పి వీళ్ళు మానసా జాత, మనసు నుంచి పుట్టి వారి యొక్క మానసం నుండి నా మానసం నుంచి వీళ్ళు జన్మిస్తే మిగతా వాళ్ళు ఏషాం లోక ఇమా ప్రజ. సో ఈ లోకంలో ఉన్న మిగిలిన ప్రజలందరూ కూడా జనులంతా వారి నుంచి జన్మించారు. సో సప్త ఋషులు, వారికి పూర్వం ఉన్న సనక సనందనాదులు, వాళ్ళు ఇంకా సప్త ఋషుల కంటే ముందే వచ్చారు. వాళ్ళు మరియు ఈ మనువులు, వీళ్ళందరూ కూడా నా మానసం నుంచే జన్మించారు, ఉద్భవించారు. వివిధ లోకాలందరిలో జనులు వాళ్ళ నుంచి జన్మించారు అని చెప్తున్నారు. సో ఇక్కడ భగవంతుడు విశ్వజన యొక్క వంశక్రమానుగత సారాంశాన్ని, అంటే ఏ ఆర్డర్ ఆఫ్ బర్త్ గురించి చెప్తున్నారు. ముందు ఆదిజీవుడైన బ్రహ్మ, ఆయన హిరణ్య గర్భుడు అని అంటాం కదా. ఆయన భగవంతుడి శక్తి నుంచి ఉద్భవించారు. ఇది మనకి పురుష సూక్తంలో కూడా రాస్తారు. ఏ రకంగా ముందు భగవంతుడు సృష్టించి ఆ తర్వాత యజ్ఞాలను, ఈ క్రతువులను, ఈ అన్నీ కూడా సృష్టించింది. మీరు పురుష సూక్తం చూస్తే అందులో కూడా ఉంటుంది. ఆ బ్రహ్మదేవుడి నుంచి తొలుత ముందు వచ్చింది సనక, సనందన, సనాతన, సనత్ కుమారులు, 4 బ్రహ్మకుమారులు. తర్వాత మనువులు, ఆ తర్వాత సప్త ఋషులు వచ్చారనమాట. ఈ 25 మంది ఋషులు విశ్వంలో జీవులందరికీ కూడా ప్రజాపతులు అని వీళ్ళకి పేరు వచ్చింది, ప్రసిద్ధి చెందారు వీళ్ళు ప్రజాపతులు అని. సో అసంఖ్యాకంగా ఉన్న ఈ విశ్వాలన్నిట్లో అసంఖ్యాక లోకాలు ఉన్నాయి. ఆ లోకాలన్నీ కూడా ఎన్నో ఈ వివిధ జనులతో నిండి ఉన్నాయి కదా. వాళ్ళందరూ కూడా ఈ 25 ప్రజాపతుల నుంచే జన్మించారు అని ఇక్కడ భాష్యంలో చెప్తున్నారు. భగవంతుడి కరుణతో విశ్వాన్ని సృష్టించే జ్ఞానాన్ని పొందడానికి పూర్వం బ్రహ్మదేవుడు 1000 సంవత్సరాలు ఆయన తపస్సు చేస్తేనే ఆయనకి ఈ విశ్వాన్ని సృష్టి చేయగలిగేటటువంటి జ్ఞానం ఆ రకంగా ఆయన పొందారు, ఈ తపస్సు చేసి 1000 సంవత్సరాలు. ఆ తర్వాత బ్రహ్మదేవునిచ్చి సనక, సనందన, సనత్ కుమారులు, సనాతన కుమారులు, ఆ తర్వాత రుద్రుడు, సప్త ఋషులు, వీళ్ళంతా కూడా ఉదయించారు. ఆ విధంగా బ్రాహ్మణులు, క్షత్రియులు మొదలైన వారంతా కూడా భగవంతుడి శక్తి నుంచి ఉద్భవించిన వారు. కాబట్టి బ్రహ్మదేవుని పితామహుడు, ఆయనకి తండ్రి అయిన శ్రీకృష్ణుని ప్రపితామహుడు అంటే తాతగారు అని తెలియజేయబడ్డారు. అంటే సో ఈ విషయం భగవద్గీతలో మనకి 11.39 అనే చాప్టర్లో, నెక్స్ట్ చాప్టర్లో చూస్తాం. 39వ శ్లోకంలో ప్రపితామహుడు అన్న విషయం. సో అది ఇక్కడ. సో సప్త ఋషులు, మరి వాళ్ళకంటే ముందున్న వాళ్ళు ఈ సనక, సనందన, సనత్ కుమారులు,
తర్వాత మరి మనువు వీళ్ళంతా కూడా నా మనసు నుంచి వచ్చారు. మిగిలిన లోకాల్లో సమస్త ప్రజలు వాళ్ళ నుంచి జన్మించారు. సో వీళ్ళందరినీ ప్రజాపతులు అని అంటారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా యొక్క విభూతులు మరి నా తత్వాన్ని, దివ్య శక్తులని కూడా యథార్థంగా ఎవరైతే వేత్తి తత్వతః తెలుసుకుంటారో సో వికంపేన యోగేన వాళ్ళిక కంపన లేని అంటే నిశ్చలమైనటువంటి యోగంలో యుజ్యతే వాళ్ళు స్థితులై నాత్ర సంశయ నన్ను నాలో ఏకమైపోతారు. ఈ విషయంలో ఏమాత్రం అసంశయ సందేహం లేదు అని చెప్పి చెప్తున్నారు. సో ఎవరైతే నా మహిమలను, దివ్య శక్తులను యథార్థంగా అర్థం చేసుకున్న వాళ్ళు నిశ్చల భక్తి యోగం ద్వారా నాతో మరి ఆ విషయాన్ని, భగవంతుడి తత్వాన్ని నిజంగా అర్థం చేసుకున్న వాళ్ళు ఆ భక్తిలో నిమగ్నమై తద్వారా నాలో ఏకమవుతారు. ఇందులో సందేహం లేదు. ఇక్కడ 8th, 9th, 10th, 11th 4 శ్లోకాస్లో మనం భగవద్గీతలో తెలుసుకోవాల్సిన ముఖ్య విషయం అంతా కూడా ఉన్నది అని చెప్పి ప్రభుపాద ఈ 4 చాలా ముఖ్య శ్లోకాలని చెప్పారు. సో ఏమిటంటే ఈ 4 శ్లోకాలు భగవద్గీతలో మనం అర్థం చేసుకోవాల్సింది, గుర్తుంచుకోవాల్సిన విషయం. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. అహం సర్వస్య ప్రభవో, నేను సర్వస్వానికి అందరికీ కూడా ప్రభువును. మత్తః సర్వం, నా నుండే ఈ సమస్తం కూడా ప్రవర్తతే, ప్రవర్తిస్తోంది అంటే ఇక్కడ నడుస్తోంది. నేనే సమస్తాన్ని కూడా నా వల్లే నడుస్తోంది ఈ విశ్వమంతా. ఇతి మత్వా భజంతే మాం, ఈ రకంగా నన్ను అర్థం చేసుకుని ఆరాధించే వాళ్ళు ఉదాభావ సమన్విత, అలా ఈ వివేకవంతులు ఈ రకంగా నన్ను అర్థం చేసుకుని నన్ను ఆరాధిస్తారు. నేనే సమస్త సృష్టికి మూలాన్ని, ఉత్పత్తి స్థానాన్ని అని, నా వల్లే ఈ సమస్తము నడుస్తున్నదని సంపూర్ణంగా అర్థం చేసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. సో భగవంతుని గురించిన ఈ సత్యాన్ని అర్థం చేసుకున్న వాళ్ళు ఆయన పట్ల అత్యంత భక్తి విశ్వాసాలను పెంపొందించుకుని ఆరాధిస్తారు అని చెప్పి చెప్తున్నారు. అది ఫస్ట్ శ్లోక. 8th శ్లోక. 9th శ్లోక. మచ్చిత్త మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. ఈ అర్థం చేసుకున్న ఈ జ్ఞానులు వీళ్ళు ఎలా ఉంటారు అంటే, మచ్చిత్త మనసును నా మీదే ఉంచి లగ్నం చేసి, మద్గత ప్రాణ వాళ్ళ జీవితాలను నాకు అర్పించి, జీవితాలను అర్పించడం అంటే ఏమిటి, ఏ పని చేసినా భగవంతుడి కోసం చేస్తున్నాం అనే ఆ భావంతో చేయడం, ఆ శరణాగత తత్వాన్ని పెంచుకోగలగటం. బోధయంత పరస్పరం, పరస్పరం బోధించుకుంటూ ఉంటారు. కథయంతశ్చ మాం నిత్యం, నిత్యము కథలు, ఏ భగవంతుడి లీలలను గురించి చర్చించుకుంటూ కథలు చెప్పుకుంటూ ఉంటారు. తుష్యంతి, ఇందులోనే వాళ్ళు నిత్యము ఈ భగవత్ లీలలు తలుచుకోవడంలోనే తుష్యంతి తృప్తి పడుతూ ఉంటారు. చ మరియు రమంతి, రమిస్తూ కూడా ఉంటారు. అంటే రమ అంటే ఆనందం అని, ఆనందిస్తూ కూడా ఉంటారు అని చెప్పి చెప్తున్నారు. సో ఇలాంటి భక్తులు వాళ్ళ మనస్సును నా మీదే లగ్నం చేసి జీవితాలను శరణాగతితో నాకు అర్పించి, బోధయంత పరస్పరం వాళ్ళు ఒకరి పట్ల ఎల్లప్పుడూ సంతుష్టులుగా ఉంటారు. భగవంతుడి యొక్క వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఉదాహరణగా మరి ప్రభుపాదను ఆయన శిష్యుల్ని చూపిస్తున్నారు. వాళ్ళు భగవద్ లీలలను చెప్పుకుంటూ మరి భగవద్గీతను, భాగవత కథలు వింటూ వాళ్ళు ఈ తృప్తిని, ఆనందాన్ని అనుభవిస్తూ ఉంటారు అన్నదానికి ఉదాహరణగా. ఇక 10th శ్లోక. సో 8, 9 చూసాము. మొదటిది అసలు భగవంతుడే సమస్తం అని, ఆయనే అన్ని నడిపిస్తున్నారు అని అర్థం చేసుకున్నప్పుడు, మనం మనస్ఫూర్తిగా నమ్మినప్పుడు, ఆ విశ్వాసం ఉన్నప్పుడు మరి
ఆటోమేటిక్గా భక్తి భావం పెంచుకోవచ్చు. ఆ భక్తి భావం పెంచుకున్నప్పుడు ఎలా ఉంటారు, ఏం చేస్తారంటే మనస్సును ఎప్పుడు భగవంతుడి మీదే లగ్నం చేసి ఏ పని చేసినా ఆయనకే చేస్తున్నాం అనే శరణాగత భావంతో ఎప్పుడు ఆయన గురించిన లీలలు చర్చల్లో వింటూ ఆ రకంగా తృప్తిని ఆనందాన్ని పొందుతూ ఉంటారు. అలాంటి భక్తులు, ఆ భక్తి భావం బాగా వృద్ధి చెందిన ఆ భక్తులను 3rd శ్లోక అన్నమాట. 4 శ్లోకాలు ఇవి. ఇక వాటిల్లో 3వ శ్లోకం ఈ చాప్టర్లో 10th శ్లోకం. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. తేషాం సతతయుక్తాన, వాళ్లకు సతతము, ఎవరికి సతతము యుక్తులై ఉన్న వారికి, దేనిలో యుక్తులై ఉన్నవారికి, భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించడంలో ఎప్పుడు నియుక్తులై ఉన్న వారికి దదామి ప్రసాదిస్తాను. ఏమిటి? బుద్ధియోగం తం, బుద్ధియోగాన్ని ప్రసాదిస్తాను వాళ్లకు. ఏనమాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే చేరుకోగలుగుతారు అని చెప్పి నన్ను చేరుకుంటారు. సో ఇలా సతతము నన్ను ప్రీతిపూర్వకంగా భజించడంలో నిమగ్నమై ఉన్న వాళ్లకు నేనే బుద్ధియోగాన్ని, వాళ్ళకి లేకపోయినా నేను ఆ బుద్ధియోగాన్ని వాళ్లకు ప్రసాదిస్తాను. ఆ బుద్ధియోగంతో వాళ్ళు నన్ను చేరుకుంటారు అని చెప్పి చెప్తున్నారు. ఎవరు? అందుకే భక్తుడైన వాడు గొప్ప జ్ఞాని అవ్వక్కర్లేదు, ఈ వేదాలు చదవక్కర్లేదు, ఏవీ చదవక్కర్లేదు. మరి వాల్మీకి ఒక ఉదాహరణ. కేవలం భగవన్నామ స్మరణతో ఆయన అంతటి మహాకవి అయి రామాయణమే రచించగలిగాడు. మరి అలాగే ఇంకా ఎంతోమంది మనం భక్తుల్ని తర్వాత కూడా చూస్తాం. ఈ గోపికలు, గోపబాలురు వీళ్ళంతా ఏం చదువుకున్నారు? వాళ్ళకి తెలిసిందల్లా భగవంతుడి మీద ప్రేమ, భక్తి. కాబట్టి అలాంటి భక్తుల ఎవరికైనా సరే నేనే బుద్ధియోగాన్ని ఇస్తాను. ఆ బుద్ధియోగంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు. ఏ రకంగా వాళ్ళకు బుద్ధియోగాన్ని ఇస్తానన్నది మళ్ళీ ఇక్కడ ఇంకొంచెం డీటెయిల్డ్గా చెప్తున్నారు. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. తేషామేవ అనుకంపార్థం, వాళ్ళందరి మీద అనుకంపార్థం, అత్యంత కరుణతో నేను నేను అజ్ఞానజం తమః, తమః అంటే చీకటి అని, చీకటి అనే ఈ అజ్ఞానాన్ని, అజ్ఞానం అనే చీకటిని నాశయామి, నాశనం చేస్తాను ఆత్మభావస్థతో, వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్పి చెప్తున్నారు. సో నేను వారి మీద కరుణతో వారి యొక్క హృదయాల్లో ఉండి అజ్ఞానం వల్ల వాళ్ళలో కలిగిన ఈ అంధకారాన్ని తేజోవంతమైన ఈ జ్ఞానదీపంతో నశింపజేస్తాను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఈ 4 శ్లోకాలు ఇంపార్టెంట్ అన్నారు. అసలు మొట్టమొదటిది భగవంతుడు ఏమిటి, ఆయనే సమస్తానికి ప్రభువు అనే విషయం, ఆయనే సమస్తాన్ని నడిపిస్తున్నారు అని ఎవరైతే అర్థం చేసుకుని వివేకవంతులు ఆ రకంగా భక్తిని, అంటే భగవంతుడి తత్వాన్ని అర్థం చేసుకుని, ఆయన మహిమను అర్థం చేసుకుని ఈ రకంగా భక్తిలో భక్తి విశ్వాసాలు వాళ్ళు పెంచుకుంటారు. పెంచుకున్న తర్వాత వాళ్ళ ప్రవర్తన ఎలా ఉంటుంది అంటే, మనస్సును ఆయన మీదే లగ్నం చేసి జీవితాలను శరణాగతి చేసి నిరంతరం భగవంతుడి యొక్క లీలలను ఆయన స్మరణలోను శ్రవణంలోనూ వాళ్ళు తృప్తిని, ఆనందాన్ని పొందుతూ ఉంటారు. ఆ తర్వాత ఇలాంటి భక్తులకు, ప్రీతిపూర్వకంగా నన్ను భజించే ఇటువంటి భక్తులకు బుద్ధియోగాన్ని నేనే ఇస్తాను, దాంతో వాళ్ళు నన్ను చేరుకుంటారు. ఎలాగూ అంటే వాళ్ళ మీద అత్యంత కరుణతో నేను వాళ్ళ అజ్ఞానం అనే చీకటిని వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపాన్ని వెలిగించి ఆ చీకటిని, అజ్ఞానం అనే చీకటిని నాశనం చేస్తాను అని భగవంతుడు చెప్పారు. సో ఆ భక్తి భావం, మనం భగవంతుడి యొక్క తత్వాన్ని, ఆయన గొప్పతనాన్ని అర్థం చేసుకున్నటువంటి ఈ భక్తులకు తప్పనిసరిగా భగవంతుడినే పొందుతారు. ఈ రకంగా ఎల్లప్పుడూ ఆయన్ని భజిస్తూ అందులోనే తృప్తిని, ఆనందాన్ని పొందే వారికి తన దగ్గరికి వచ్చే మార్గాన్ని ఆయనే చూపిస్తారు. దాంతో వాళ్ళు ఆయన చేరుకుంటారు. ఎలాగూ అంటే వాళ్ళ హృదయాలలో ఉండి వాళ్ళ అజ్ఞానాన్ని తరిమివేసే జ్ఞానదీపాన్ని
వెలిగించడం ద్వారా. అది 11th శ్లోకం. సో ఇది అంతా భగవంతుడు చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. సో పరబ్రహ్మ పరంధామ, నువ్వు మరి పరిశుద్ధుడవు, సంపూర్ణ సత్యానివి, శాశ్వతమైన వాడివి. నువ్వు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుకలేని వాడవు, సర్వవ్యాపకుడవు. నారదుడు, అసితుడు ఇంకా ఏమంటున్నారు నెక్స్ట్ అని చెప్పి ఈ రకంగా స్తుతించాడనమాట. పరబ్రహ్మ పరంధామ, పవిత్రమైన వాడివి, పరమం అంటే మరి నువ్వే పరిశుద్ధుడవు, సంపూర్ణ సత్యానివి, శాశ్వతమైన వాడివి, పురుషం శాశ్వతం దివ్యం, ఆదిదేవం అంటే మరి అందరికంటే ముందున్న భగవంతుడు కాబట్టి ఆదిదేవం, అజం పుట్టుకలేనివాడు, విభు అంటే ప్రభు. అహుస్త్వాం ఋషయః సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవాబ్రవీషి మే. సో మునులందరూ కూడా ఎవరు దేవర్షులందరూ, ఎవరు నారదుడు, ఇలాగే అసితుడు, దేవలుడు, వ్యాసుడు, వీళ్ళంతా కూడా నీ గురించి ఈ సత్యాన్నే ఇంతకుముందు చెప్పారు. నువ్వు నీ గురించి ఈ విషయమే, నువ్వు మరి పవిత్రుడవని, సంపూర్ణ సత్యానివని, శాశ్వతుడవని, ఆది పురుషుడవని, అతీంద్రియుడవని వీళ్ళంతా చెప్పారు. ఇప్పుడు స్వయం చైవ బ్రవీషిమే, నువ్వే నాకు స్వయంగా ఈ విషయాన్ని ప్రకటిస్తున్నావు అని అర్జునుడు అన్నాడు. ఇంకా ఏమన్నాడు అంటే, సో 8, 9, 10, 11 శ్లోకాస్ ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట. స్తుతించాడు అర్జునుడు. స్తుతించి ఇంకా ఏమంటున్నాడు, సర్వమేతద్ధృతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవాన దానవా. కృష్ణ, నీవు నాకు చెప్పిందంతా సత్యమని నేను కంప్లీట్గా ఒప్పుకుంటున్నాను, అంగీకరిస్తున్నాను, నాకేమి సందేహం లేదు. నువ్వు చెప్పావు అంటే అది సత్యమే. దేవదేవా, దేవతలు కానీ దానవులు కానీ నీ స్వరూపాన్ని తెలుసుకోలేరు. నాకు అర్థమైంది, నీ నిజ స్వరూపాన్ని అర్థం చేసుకోవడం దేవతల వల్ల దానవుల వల్ల కూడా అవ్వదు. స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూత భావన భూతేశ దేవదేవా జగత్పతే. పురుషోత్తమ, సర్వకారణుడా, సర్వేశ్వర, దేవదేవ, జగన్నాథ అంటూ భగవంతుణ్ణి అనేక విధాల సంబోధిస్తూ నీ ఒక్కడివే నీ ఆంతరంగిక శక్తి ద్వారా నిజంగా నిన్ను తెలుసుకోగలవు. అంటే నిన్ను తెలుసుకోవటం ముందే చెప్పారు కదా, దేవతలకు కానీ మరి ఋషులకు కూడా నేను నా తత్వం పూర్తిగా తెలియదు, ఎందుకంటే అందరికంటే ముందు ఉన్న ఆది దేవుణ్ణి కాబట్టి వాళ్ళకు కూడా కంప్లీట్గా నా గురించి తెలియదు అని ఎగ్జాంపుల్గా మరి బ్రహ్మదేవుడు పొరపాటు పట్టం విషయం చూసాము. సో అర్జునుడు అంటున్నాడు, నాకు ఏ సందేహము లేదు, నువ్వు అన్నది కరెక్టే, నిన్ను అర్థం చేసుకోవడం అంత ఈజీ కాదు, నువ్వు ఒక్కడవే నీ ఆంతరంగిక శక్తి ద్వారా నిన్ను ఎరిగిన వాడివి ఎవరు అంటే నువ్వే అని చెప్పి అర్జునుడు అంటున్నాడు. సో భగవంతుడితో ఆ కనెక్షన్ ఉన్న వాళ్ళకు మాత్రమే భగవంతుడు విదితుడు కాగలడు. మరి మిగిలిన వాళ్లకు అది భగవంతుని తెలుసుకోవడం కష్టం అని చెప్పి ఇక్కడ కూడా చెప్తున్నారు భాష్యంలో. సో అది భగవత్ విజ్ఞానం కాబట్టి డైరెక్ట్గా భగవంతుడి నుంచి వింటున్నాడు కాబట్టి అర్జునుడు అర్థం చేసుకోగలిగాడు. ఆ రకంగా మనం కూడా ఇలా విషయాన్ని డైరెక్ట్గా అర్థం చేసుకోవడానికి ప్రయత్నించాలి అని ఇక్కడ భాష్యంలో మనకి చెప్తున్నారు. భగవంతుడి పరతత్వాన్ని గురించి భాగవతంలో ఏం చెప్పారట, వదంతి ఇది వదంతి తత్తత్వవిదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్యతే. సో పరతత్వం అనే దాన్ని రకరకాలుగా మనం అర్థం చేసుకోవచ్చు. మరి బ్రహ్మతత్వం అని, అలాగే బ్రహ్మేతి పరమాత్మేతి భగవానితి, బ్రహ్మమని పరమాత్మని భగవానని ఈ రకంగా భగవంతుణ్ణి
అర్థం చేసుకోవచ్చు. పరతత్వాన్ని అర్థం చేసుకోవడంలో ఈ 3 రకాలుగా అర్థం చేసుకుంటూ ఉంటారు అని చెప్పి చెప్తున్నారు. ఆ భగవంతుడి స్వరూపాన్ని మరి నిజంగా మామూలు సామాన్య మానవుడు కానీ బ్రహ్మానుభూతి కలిగిన ముక్త పురుషుడు కానీ అర్థం చేసుకోలేరు. అటువంటి శ్రీకృష్ణుడు స్వయంగా పలికిన భగవద్గీత శ్లోకాల ద్వారా ఆ భగవంతుడి నిజతత్వాన్ని అర్థం చేసుకోవడానికి ప్రయత్నించవచ్చు మరి అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే అంత ఈజీ కాదు భగవంతుడిని అర్థం చేసుకోవడం అని ఇక్కడ నీ ఆంతరంగిక శక్తి ద్వారా నీకే అర్థమవుతుంది. వక్తుమర్హస్య శేషేణ దివ్యాహ్యాత్మ విభూతయ యాభిర్విభూతిభిర్లోకా అనిమాన్ లోకాన్ ఇమాన్ త్వం వ్యాప్య తిష్టసి. సో నువ్వు చెప్పడానికి ఈ ఏ దివ్య విభూతుల ద్వారా నువ్వు లోకాలన్నిట్లో వ్యాపించి తిష్టసి అంటే సెట్ అయి ఉన్నావో, లోకాలన్నిట్లో నువ్వు వ్యాపించి ఉన్నావో, దయతో నువ్వు నాకు విశదీకరించు అని అడుగుతున్నాడు అన్నమాట ఇక్కడ. నీకే నువ్వు ఏ మహత్యం ద్వారా, ఏ విభూతి ద్వారా ఈ లోకాలన్నిట్లో వ్యాపించి భగవంతుడు ఉన్నాడు, కనిపించకుండా అంతటా ఉన్నారని చెప్పుకుంటున్నాం కదా. సో నువ్వు ఏ విభూతుల ద్వారా ఇలా ఈ లోకాలన్నిట్లో నువ్వు ఎలా వ్యాపించి ఉన్నావు, అసలు ఏమిటి ఇది ఎలా నువ్వు చేయగలుగుతున్నావో నీకే తెలుసు. కాబట్టి నువ్వు దయతో నాకు కొంచెం వివరించు అని చెప్పి అర్జునుడు అడిగాడు. కథం విద్యామహం యోగిం స్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చింత్యోసి భగవన్మయ. కథం విద్యాం అహం, ఏ విధంగా నేను తెలుసుకుంటాను యోగీశ్వర నిన్ను, ఎప్పుడు కూడా పరిచింతయన్ ఆలోచిస్తూ, నిన్ను ఏ విధంగా ఎప్పుడు నీ గురించి నేను ఆలోచించాలి అంటే మనసుని భగవంతుడి మీద కేంద్రీకరించాలి అంటున్నారు కదా. నిన్ను ఎలా నేను నీ గురించి ఎప్పుడు అలా ఆలోచించడం ఎలా చెయ్యాలి, ఎలా నిన్ను అర్థం చేసుకోవాలి, భగవంతుడిని అర్థం చేసుకోవడం అంటున్నారు కదా. ఏ రకంగా నిన్ను అర్థం చేసుకోవాలి, నేను ఎలా అర్థం చేసుకోవాలి, నిన్ను ఎలా ఎప్పుడు తలుస్తూ నేను ఎలా ఉండాలి. కేషు కేషు అంటే ఏ భావాలతో, భావేషు కేషు కేషు చ భావేషు మరియు ఏ భావాలతో చింత్యోసి నిన్ను స్మరించాలి. భగవన్మయ నేను భగవంతుడా, నేను ఏ భావాలతో నీ గురించి ఎప్పుడు ఆలోచనలు చేయాలి అని అడుగుతున్నాడు. సో కృష్ణ యోగీశ్వర నిన్ను సర్వదా నేను ఎలా చింతించగలను, నీ గురించి ఎప్పుడు ఆలోచించాలి అనుకుంటున్నాం కదా. మనసు ఆయన మీద పెట్టాలి. ఎలా పెట్టాలి మరి, నిన్ను ఏ విధంగా తెలుసుకోవాలంటున్నారు భగవంతుణ్ణి. నిన్ను ఏ విధంగా తెలుసుకోవాలి దేవదేవ, ఏ రూపాల్లో స్మరించాలి, ఏ రూపాల్లో నిన్ను స్మరించాలి అని చెప్పి అడుగుతున్నాడు అన్నమాట. అది మరి భగవంతుడు తనకి భక్తుడే కృష్ణుడు, కానీ మనకొచ్చిన డౌట్స్ అన్నీ అతను అడుగుతున్నాడు అంటే మనలాంటి వాళ్ళ లాభం కోసమే అర్జునుడు ఈ ప్రశ్నలు అడుగుతున్నాడు అన్నమాట. ఎందుకు, యోగమాయతో కప్పబడ్డాను కాబట్టి సామాన్య ప్రజలందరూ నన్ను చూడలేరు అని చెప్పారు కదా. సో అందుకని ఆ విషయం అలాంటి వాళ్ళందరి కోసం అర్జునుడు ఈ విషయాన్ని అడిగాడు. విస్తరేణాత్మనో యోగం విభూతిం చ జనార్దన భూయ కదయ తృప్తిర్హి శృణ్వతో నాస్తి మే అమృతం. జనార్దన నీ యోగ విభూతిని దయచేసి నాకు సమగ్రంగా వివరించు, మళ్ళీ ఇంకొకసారి తిరిగి అంటున్నాడు. సో భూయ అంటే మరలా అని. సో నీ యోగ వైభవం ఏమిటో నాకు ఒక్కసారి దయతో మళ్ళీ ఇంకొకసారి నాకు వివరించు. ఎంత అధికంగా శ్రవణం చేసినా కూడా కథయ భూయ కథయ తృప్తిర్హి శృణ్వతో నాస్తి, ఎంత విన్నా కూడా నాస్తి తృప్తి లేకుండా ఉంది. అంటే ఎంత విన్నా కూడా నాకు తనివి తీరడం లేదు. నీ గురించి నీ వచనామృతాలు నేను ఆస్వాదించాలనుకుంటున్నాను. నిన్ను గురించి నేను ఎంత శ్రవణం చేసినా కూడా నాకు తనివి తీరడం లేదు అని చెప్పి భగవంతుడు
తో అర్జునుడు అంటున్నాడు అనమాట. కాబట్టి మళ్ళీ ఇంకొకసారి నీ యోగ విభూతి ఏమిటో నాకు దయతో సమగ్రంగా కంప్లీట్గా చెప్పు అని అడుగుతున్నాడు. సో ఈ భాగవతంలో కూడా ఈ సౌనకాది మునులు ఈ సౌనకుడి అధ్యక్షంలో నైమిషారణ్యంలో కూడా సూత మహామునితో ఇలాగే పలికారు. ఏమని? వయంతున విదృష్ట్యా మా ఉత్తమ శ్లోక విక్రమే యశృణ్మతం రసజ్ఞానం జ్ఞానం సాధు స్వాదు పదే పదే. సో అంటే ఏమిటి అంటే ఉత్తమ శ్లోకుడైన శ్రీకృష్ణుడి దివ్యలీలలను నిరంతరం శ్రవణం చేసినా కూడా ఎవరు తృప్తి పొందలేరు. శ్రీకృష్ణుడితో ఆ దివ్య సంబంధం ఉన్న వాళ్ళు ఆయన లీలా వర్ణనాలను అడుగడుగునా కూడా ఆస్వాదిస్తూ ఉంటారు అని చెప్పి భాగవతంలో కూడా చెప్పారు. సో భగవద్భక్తిలో ఉన్న వాళ్ళకి ఎంత విన్నా కూడా భగవంతుడి గురించి కనివి తీరదు అని. సో మనం ఇప్పుడు ఆసక్తి ఉన్న సీరియల్స్ కానీ ఏదైనా ఇటువంటివి చూడండి, లేదంటే పోనీ పాటలు మనం మళ్ళీ మళ్ళీ పెట్టుకుని వింటూ ఉంటాం, చూస్తూ ఉంటాం. అలాగే మరి భగవంతుడి మీద మనస్సు ఆసక్తి ఉన్నప్పుడు ఆ ప్రేమ ఇంట్రెస్ట్ ఉండటమే మరి భక్తి. అలాంటి వాళ్ళు పదే పదే వాళ్ళకి భగవంతుడి యొక్క లీలను శ్రవణం చేయాలని, ఆ వర్ణనలు ఆస్వాదించడం ఇవన్నీ ఉంటాయి ఆ దివ్య సంబంధం ఉన్న వాళ్ళకు అని భాగవతంలో చెప్పారు. భగవంతుడి గురించి ముఖ్యంగా ఏ విధంగా ఆయన సర్వవ్యాప్తుడై ఉన్నాడన్న విషయం గురించి శ్రవణం చేయడంలో అనురక్తుడై ఉన్నాడు అర్జునుడు అని చెప్పి చెప్తున్నారు. సో శ్లోకంలో అర్జునుడు అడిగినది అదనమాట. దయచేసి నీ యోగ విభూతిని మళ్ళీ సమగ్రంగా వివరించు, ఎంత విన్నా కూడా తనివి తీరడం లేదు నీ మాటలు. అప్పుడు భగవంతుడు చెప్పడం ప్రారంభించారు. శ్రీ భగవాను వాచ హంతతే కథయిష్యామి దివ్యాహ్యాత్మ విభూతయ ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్య మే. సో హంత సరిగ్గా నీకు కథయిష్యామి వివరిస్తాను. ఈ దివ్యమైనటువంటివి, హి అంటే నిశ్చయంగా ఈ దివ్యమైనటువంటి వాటిని ఆత్మవిభూతయ నా యొక్క స్వయమైన నా స్వీయ విభూతులు అంటే నా యొక్క వైభవాలన్నిటినీ కూడా ప్రాధాన్యత కురుశ్రేష్ఠ ప్రధానమైన కురుశ్రేష్ఠుడా ప్రముఖుల నాస్త్యంతో విస్తరస్యమే అంటే ఈ నా అస్తి అంటే లేదు, ఏమిటి అంతం, నాస్త్యంతో అంతం లేదు, దేనికి? విస్తరస్య ఈ విస్తరానికి, నా యొక్క విస్తారమైన ఈ విభూతులకు అంతం లేదు భగవంతుడి యొక్క మహిమలకు. సరే నువ్వు అడిగావు కదా, నా వైభవోపేతమైన సృష్టి విస్తారాలన్నీ కూడా నీకు చెప్తాను, తెలియజేస్తా. కానీ అర్జున నా విభూతి అనంతం, అంటే ఇక భగవత్ మహత్యానికి అంతం అనేది లేదు, కేవలం అందుకని వాటిల్లో ప్రాధాన్యత ముఖ్యమైన వాటిని మాత్రం నేను ఇప్పుడు నీకు చెప్తాను. ఎందుకంటే ఎంతో ఉన్నది భగవత్ మహత్యం, అదంతా చెప్పడం కూడా కష్టమే, కాబట్టి ముఖ్యమైనవన్నీ నీకు ఇప్పుడు చెప్తాను వాటిల్లో అని భగవంతుడు స్వయంగా ఆయనే ఈ మాటను చెప్పారు. అహమాత్మా గుడాకేశ సర్వభూతాశయ స్థితి అహం ఆదిశ్చ మధ్యం చ భూతానాం అంత ఏవచ. సో అహం ఆత్మ గుడాకేశ అని అర్జునుని సంబోధిస్తూ, అంటే ఏమిటి? గుడాకేశుడు అంటే నిద్రను జయించడం, చీకటిని జయించడం, అజ్ఞానాన్ని జయించడం అని చెప్పుకున్నాం. సో లాస్యారెడ్డి మాతాజీ మీ నంబరు యాడ్ చేయమంటున్నారు వాట్సాప్ గ్రూప్లో. మీరు లాస్ట్లో మళ్ళీ ఒకసారి హ్యాండ్ రైజ్ చేయండి మాతాజీ. అటెండెన్స్ పోస్ట్ చేశారు ప్రభుజీ, సో అందరూ అటెండెన్స్ తీసుకోండి. నేను సర్వజీవ హృదయాల్లో వసించి ఉన్నట్టి పరమాత్మను, సర్వజీవులకు ఆది మధ్యాలు అంతాలు కూడా నేనే అని చెప్పి మళ్ళీ భగవంతుడు ఇక్కడ చెప్పడం ప్రారంభించారు. అసలు నిన్ను ఎలా తలుచుకోవాలి, ఎలా అర్థం చేసుకోవాలి, ఏ రూపాల్లో నేను స్మరించాలి అని అడిగాడు కదా. సో మనకు కూడా మరి అవే డౌట్స్ వస్తాయి. భగవంతుని స్మరించమంటున్నారు, అర్థం చేసుకోవాలంటున్నారు, ఏ రూపాల్లో
స్మరించడం ఎలా తెలుసుకోవాలి అనే ప్రశ్న మనకు కూడా మనసులో ఎలా ఉంచుకోవాలి వస్తుంది. కాబట్టి మనందరి ఇలాంటి వాళ్ళ కోసం అర్జునుడు ఈ ప్రశ్నలన్నీ అడగడం జరిగింది. సో భగవంతుడు ఏం చెప్తున్నారంటే, నేను అందరి అహం ఆత్మ సర్వభూతాశయ స్థిత, అన్ని జీవరాశుల్లో స్థితుడై ఉన్న ఆ పరమాత్మను. అహం ఆదిశ్చ, మరి నేను ఆది మధ్య మధ్యం చ భూతానాం, అంటే ఆది మధ్య అంతాలు కూడా ఏవచ, నేనే నిశ్చయంగా అన్ని జీవులకు ఆదిని నేనే, మధ్యాన్ని నేనే, అంతం కూడా నేనే. మరి పుట్టించేది ఆయనే, లయం చేసేది ఆయనే, మధ్యలో మరి మనల్ని భరించి పోషించేది కూడా ఆయనే. కాబట్టి ఆది మధ్య అంతాలు కూడా నేనే సర్వజీవులకు అని చెప్తున్నారు. అందరిలో ఉన్న పరమాత్మను నేనే, అందరికీ ఆది మధ్య అంతాలు కూడా నేనే. నువ్వు ఏ విధంగా ఎక్కడ వ్యాపించి ఉన్నావు, నిన్ను ఎలా అర్థం చేసుకోవాలి, ఎలా స్మరించాలి అని అడిగాడు. కాబట్టి నిన్ను ఏ ఏ రూపాల్లో మేము తలుచుకోవాలి అన్నాడు. కాబట్టి భగవంతుడు చెప్పడం ప్రారంభించారు. అది కూడా నేను మొత్తం చెప్పలేను, ఎందుకంటే విస్తారం కాబట్టి నా విభూతులు ముఖ్యమైనవన్నీ చెప్తాను. సో ముందేం చెప్పారు, నేను అందరి హృదయాల్లో ఉన్న పరమాత్మను, అందరికీ ఆది మధ్య అంతాలు కూడా నేనే అని చెప్తున్నారు. అందుకే గుడాకేశ అంటే అజ్ఞానం అనే చీకటిని జయించిన వాడు అని అర్థం అన్నమాట. ఆదిత్యానాం. సో ఇక్కడ మనకి ఈ 41 శ్లోకాస్ ఉన్నాయి. సో ఇక్కడి నుంచి రేపు మిగిలిన 20 చూద్దాం. సో భగవంతుడు చెప్పడం ప్రారంభించడం చూసాం. ఏది మరి నిన్ను ఏ విధంగా తెలుసుకోవాలి అని అడిగాడు. కాబట్టి అక్కడి నుంచి నెక్స్ట్ రేపు మిగిలిన శ్లోకాలన్నీ కంప్లీట్ చేద్దాం. ఓకే, సో ఇక్కడితో ఈరోజు ఈ క్లాస్ని స్టాప్ చేద్దాము. శ్లోక ప్రాక్టీస్ చేయాలంటే హ్యాండ్ రైజ్ చేయండి.